హలో అండి. సో ఇప్పుడైతే నైట్ అయితే నేను 1 గ్లాస్ దీంతో పావుసరా ఉంటుంది కదా, దీంతో సగ్గుబియ్యం అయితే నానబెట్టుకున్నాను. 1.5 గ్లాస్ వాటర్ వేసుకున్నాను. సో ఓవర్ నైట్ నానబెట్టేస్తాను. నేను దీనిలో అయితే 5 గ్లాసెస్ వాటర్ వేసుకున్నాను. దీనిలో 1.5 గ్లాస్ వాటర్ వేసుకుని నానబెట్టుకున్నాను రాత్రి. సో దీంతో 5 వేసుకున్నానండి ఇది వాటర్. ఇప్పుడు స్టవ్ మీద పెట్టుకున్నాము. ఉప్పు 1/2 టీ స్పూన్ వేస్తున్నానండి. ఎక్కువ అయిపోతుంది ఎందుకంటే మనం ఒకే గ్లాస్ వేసుకున్నాం కదా సగ్గుబియ్యం. ఇంత చాలు, ఎందుకంటే ఎండిన తర్వాత చాలా ఉప్పుగా అయిపోతాయి. ఇప్పుడు ఈ సగ్గుబియ్యాన్ని నానిపోయి బాగా ఇప్పుడు దీనిలో వేద్దామండి. బాగా కలపండి. ఇప్పుడు దీనిలో నేను పావు గ్లాసు అంటే పావుసరా ఏమో బియ్యం పిండి కూడా వేస్తాను. ఇది కొంచెం బాయిల్ అయిన తర్వాత దానిలో కలుపుతామాట. ఇదిగోండి పావు గ్లాసు నేను బియ్యం పిండి తీసుకున్నాను. ఇప్పుడు దీనిలో వాటర్ కొంచెం ఒక పావు గ్లాసు 1/2 గ్లాసు వేసుకొని కలుపుతాం. మొత్తం దీనిలో 5 ప్లస్ ఏమో నానబెట్టడానికి 1.5 6.5 ఇక్కడ ఒక 1/2 7 అవుతుందండి. 7 గ్లాసెస్ ఆఫ్ వాటర్ వేసుకున్నాం. చూద్దాము, ఒకవేళ ఇంకా పడితే ఇంకా వేసుకుందాం. ఫస్ట్ అయితే ఇది 7 గ్లాసెస్ అయితే నేను వేసాను. 1/2 కన్నా తక్కువ వేసాను చూడండి. ఇప్పుడైతే కొంచెం వాటర్ ముండలు లేకుండా కలుపుకుంటాను. జస్ట్ సగ్గుబియ్యమే కాకుండా బియ్యం పిండి కొంచెం కలిపితే బాగుంటాయి వడియాలు. కొత్తిమీర వేసుకుంటానండి, కొంచెం బాగుంటుంది వేసుకుంటే. మంచిగా కలపండి. ఇప్పుడు దీనిలో నేను బియ్యం పిండి అనేది వేసుకున్నానండి. ఇప్పుడు వేసుకుని వెంట కదిపేయాలి. పచ్చిమిర్చి పేస్ట్ వేసుకుంటున్నాను. ఒక చిటికెడు వంట సోడా వేసుకున్నాను. బాగా కదపండి. ఇప్పుడు చూడండి ట్రాన్స్పరెంట్ అయిపోయింది. ఇప్పుడు అయితే మనం ఆఫ్ చేసుకోవచ్చు. ఇప్పుడు వడియాలు వేసుకుందాం పైకి వెళ్ళి. నువ్వుపప్పు ఇప్పుడు ఒక 2 టేబుల్ స్పూన్స్ వేసుకుంటున్నాను. ఇప్పుడు ఎండింగ్ కదా, ఒక జీలకర్ర 1 టేబుల్ స్పూన్ వేసుకోండి. సో పొద్దున్నైతే వేసానండి. ఇప్పుడు కొంచెం ఎండింది. రేపు కూడా ఎండిన తర్వాత తీసి చూద్దాం. ఇదిగోండి ఇవి అయితే మొన్న వేసాను కదా, ఇప్పుడైతే బాగా ఎండిపోయినాయి. చూస్తే మీ సౌండ్ కూడా ఎలా వస్తుందో ఒకటి ఇరిపి చూపిస్తాను. సౌండ్ అయితే ఇలా వస్తుంది. ఇది అయిపోయిందండి. ఇప్పుడు అంతేనండి, చాలా ఈజీగా సింపుల్గా చేసుకోవచ్చు. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.